drive you home. Oh, let you know you're not alone. สวัสดีจ้าพี่น้องจ๋า เป็นจั่งใดพี่น้อง เห็นเห็ดบ่ เห็ดเผิ้งพี่น้องจ๋านี่ พวกมาเห็นนี่พี่น้อง พามาเบิ่งพี่น้องจ๋า เห็ดเนี่ยจะขึ้นในตอนเดือนตุลาพี่น้องจ๋า สำหรับประเทศเบลเยียม หลายคนท้วงมาว่า ทำไมเห็ดมันออกช้าจัง เห็ดมันออกช้ากว่าประเทศอื่นๆ นี่พี่น้องเด้อ แถวเยอรมัน เบลเยียม ฝนกำลังตกพี่น้องจ๋า บ่แม่นคลิปเก่าเด้อพี่น้องเด้อ นี่เห็ดเผิ้งหวานพี่น้องจ๋า เป็นครั้งแรกที่ข้อยเห็นเห็ดเผิ้งหวานในป่านี่พี่น้องเด้อ อากาศอยู่ -1 องศาตอนเช้าๆ พามาเบิ่งกันพี่น้องจ๋า หวังว่าคงจะชอบ ถูกอกถูกใจเด้อพี่น้องเด้อ ยังไงก็กดไลค์กดติดตามด้วยพี่น้องจ๋า เดี๋ยวข้อยก็จะไปเบิ่งต่อ พาไปเบิ่งต่อพี่น้อง ไป ไปกันเลยจ้า โอ้ย ลิ้นพันพี่น้องจ๋า หนาวหลาย ไป พี่น้องเบิ่งใบไม้สีแดงสวยมากเลยนะ นี่พี่น้อง ดอกไม้แดงเต็มทั้งป่าทั้งต้นเลยพี่น้องจ๋า มาเบิ่งบรรยากาศป่าพี่น้อง ป่าเพิ่นอุดมสมบูรณ์แฮงหลาย ต้นไม้ใหญ่ๆ เนาะ พี่น้อง เบิ่งบรรยากาศใบไม้ร่วงพี่น้องจ๋า เบิ่งต้นไม้ พุ้นน่ะ ผู้ใดยืนอยู่พุ้น นางงามพี่น้อง นางงามอยู่เทิงหอ เสียงนกหลายๆ พี่น้อง พี่น้องจ๋า เห็นบ่ มาเห็นอีกแล้ว พี่น้องจ๋า เห็ดเผิ้งพี่น้อง นี่เห็ดเผิ้งตับเต่าแม่นบ่จ้า เนี่ย รู้สึกว่า เนี่ยจ้ะพี่น้องจ๋า พี่น้อง เห็ด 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 พี่น้องจ๋า แล้วก็ข้อยเห็นอยู่ตรงนู้นอีกดอกหนึ่งนะ เดี๋ยวจะพาไปเบิ่งพี่น้องจ๋า แต่ว่าอากาศหนาวแฮงพี่น้อง ข้อยก็เริ่มจะแบบว่าปากก็จะเริ่มพูดชาแล้วนะพี่น้องจ๋า วันนี้ -1 องศาพี่น้องจ๋า นะ เนี่ยคือบรรยากาศป่าเด้อพี่น้องเด้อ นี่ก็คือเห็ดพี่น้อง นี่คือบรรยากาศป่า ข้อยรู้สึกว่าข้อยเห็นดอกหนึ่งมันเหี่ยวแล้วพี่น้อง นี่ ตรงนู้นน่ะเหี่ยวแล้วพี่น้องจ๋า เสียดายจังเลยเนาะ ไปดูต่อพี่น้อง พี่น้องจ๋า เห็นอะไรบ่ เห็นอีกแล้วพี่น้อง นี่ เห็ด เฒ่าแล้วตัวนี้พี่น้องจ๋า นี่เห็นบ่ พี่น้อง นี่เฒ่าแล้ว เบ้อเร่อเลย ใหญ่กว่ากำมือข้อยอีกพี่น้องจ๋า เห็นบ่ เนี่ย สวยพอไหม อุ้ย นี่ดอกหนึ่งพี่น้อง นี่ อุ้ย มีออกอีกดอกหนึ่งตรงนู้นพี่น้องจ๋า ว้าย มีออกสามสี่ดอกพี่น้องจ๋า นี่ เดี๋ยวดู ค่อยๆ ดูกันไปนะจ๊ะ พี่น้อง ลูกสาวหล่า เห็ดเผิ้งหวานพี่น้องจ๋า นี่ เห็นบ่ สวยงามพระรามเก้าพี่น้องจ๋า เอ้ย เห็ดเผิ้งหวานและเห็ดเผิ้งขมนะ เห็ดเผิ้งขมพี่น้อง ป่านี่คือมีแต่เห็ดเผิ้งเนาะพี่น้องจ๋า ข้อยก็ว่า แปลกดีจ้ะ พามาเบิ่งพี่น้องจ๋า เดี๋ยวสิจับให้เบิ่ง โอ้ย ได้ยินเสียงหงส์บินบ่พี่น้อง ฮ้องเต็มป่าเลยพี่น้อง หงส์ป่าพี่น้องจ๋า เห็นบ่ เนี่ยพี่น้องจ๋า พามาเบิ่งเด้อจ้ะเด้อ จะพามาดู แต่ว่าไม่ได้พามาเก็บด้วยพี่น้อง เพราะว่ามันจะมีปัญหาพี่น้องจ๋า นะ เนี่ยเห็นไหม พามาดูพี่น้อง แล้วก็มีรู้สึกว่าข้อยจะเห็นอีกดอกหนึ่ง เดี๋ยวไปช้าๆ พี่น้อง ไปช้าๆ ตาก็ส่องๆ ดูพี่น้องจ๋า พี่น้อง นี่ ว้าย พี่น้อง เห็นบ่จ้า นี่ สามดอก ป๊าด บ่มีคนเก็บ โอ้ย คักเด้พี่น้อง นี่พี่น้องจ๋า จะได้บ่มีคนเก็บ พี่น้อง นี่ เห็นบ่จ้า เสียดายหลายพี่น้อง อุ้ย แข็งเป๊กเลยพี่น้อง เห็นบ่ บ่มีคนเก็บพี่น้อง พี่น่ะ เน่าหมดเลย เห็นบ่จ้ะ บ่มีคนมาเก็บเอา เน่าหมด เสียดายของเด้อพี่น้องเด้อ พี่น่ะ พ้ออีกแล้วเห็ดหนึ่ง บานจนอวบอัน อวบเต่งตึงไปหมดเลยพี่น้องจ๋า ดูสิ เห็นไหม เนี่ย เน่าถิ่มหมด เสียดายของนะพี่น้องเด้อ ไปเบิ่งต่อจ้ะ ไปเบิ่งต่อจ้ะพี่น้องจ๋า ไป พี่น้อง ข้อยพ้ออีกแล้ว เห็ดเฒ่าพี่น้องจ๋า นี่กินได้หรือเปล่า เนี่ยพี่น้อง เห็นไหม เสียดายมากเลยเนาะพี่น้องจ๋า ปู๊ เสียดายกะต่าหนึ่งก็ถึงเก็บนี่พี่น้อง เบิ่งแหม นี่ ใหญ่มากเลยนะพี่น้องจ๋า นี่เห็นไหม นี่จ้ะพี่น้อง โอ้ย ดอกเบ้อเร่อเบ้อร่าเลยพี่น้องจ๋า คักบ่จ้า โอ้ย สุดยอด สุดยอดแฮง ไปเบิ่งต่อพี่น้อง ไปเบิ่งต่อ พาพี่น้องมาเบิ่งเด้อจ้าเด้อ เห็นบ่จ้า เห็ดเผิ้งนะจ๊ะ อันนี้จะเป็นเห็ดเผิ้งขมนะพี่น้อง นางงามหายอีกแล้วพี่น้องจ๋า หายไปไสบุนี่ ป๊าด พี่น้อง พ้ออีกแล้ว พี่น้อง พี่น้องจ๋า พออีกแล้ว นี่ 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 โอ้ เสียดายเด้ มันเน่าเลยพี่น้อง เห็นบ่ นี่พี่น้องจ๋า เสียดายเนาะพี่น้อง นี่ เน่าหมดล่ะ พี่น้องเอ้ย อยากให้มาเก็บนำเด้อจ้าเด้อ หนาวคัก หนาวคักพี่น้องมื้อนี้ พี่น้องจ๋า พี่น้องจ๋า นี่ข้อยเห็นดอกหนึ่งอยู่พี้เด้อ แล้วก็มาเบิ่งดอกพี้ พี่น้องจ๋า พี้ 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 เพีย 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 พี่น้อง สวยๆ เลย สวยๆ เลยพี่น้อง นี่ พี่น้องจ๋า มามื้อใดก็ ปื๊ด สุดยอดเลยดอกนี่ ดอกเห็ดเผิ้งพี่น้องจ๋า มีแต่เห็ดเผิ้ง เต็มไปเลยจ้า พี่น้องจ๋า ดูสิ พี่น้อง สวยไหม สวยนะจ้านะ ดอกอวบๆ ตึงๆ พี่น้อง ได้ยินเสียงบ่ ตึงๆ เลยจ้า ตึงหนึ่ง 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 เห็ดเผิ้งเนี่ยเอาไปต้มโดนๆ นะพี่น้องจ๋าเนาะ มันจะได้แซ่บๆ พี่น้องจ๋า โอ้ย ข้อยละออนซอนเด้ สะออนเด้ เก็บไปนางงามก็บ่กินพี่น้อง เก็บไปก็ต้องระวังนำ เพราะว่าเขาจะมีตำรวจมาตรวจ เดี๋ยวนี้ป่าปีนี้มันแล้ง เขาไม่ให้เก็บพี่น้องจ๋า เบลเยียมนะ ถ้าเก็บเนี่ยอาจจะโดนปรับ 500 500 ก็ประมาณ 20,000 บาทพี่น้องจ๋าเนาะ เพราะฉะนั้นก็อย่าเสี่ยง อย่าเสี่ยงไปเก็บ หรือไม่ก็เก็บก็แอบๆ พี่น้อง แล้วเรา ถ้าเราไปเนี่ยเราเก็บ เราก็จะไม่เก็บลงกล้องเนี่ยพี่น้อง ไม่ทำคลิปเก็บ เพราะว่าถ้าทำคลิปเก็บเนี่ยมันจะเป็นหลักฐานมัดตัวเราให้เราโดนจับได้พี่น้องจ๋า เพราะฉะนั้นก็พามาเบิ่งเก็บอันหลังซีนก็ว่ากันไปพี่น้องจ๋าเนาะ พี่น้องเนี่ย เห็ดสวยๆ พี่น้องจ๋า สวยมากเลย พี่น้องจ๋า ดูสินะ พี่น้องเบิ่งบรรยากาศป่าเด้อพี่น้องจ๋า เนี่ย ต้นเฟิร์นต้นมอส เห็นบ่พี่น้องจ๋า เห็นต้นเฟิร์นต้นมอสบ่จ๋า สวยบ่ อุ๊ย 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 พี่น้อง เจออีกแล้วพี่น้องจ๋า เห็ดเผิ้ง พี่น้อง เห็ดเผิ้ง เห็ดเผิ้งเลือดนะจ๊ะพี่น้องจ๋า เห็นไหม เวียม มีมัชรูมเยอะๆ เลย นางงามมากเลยคนน่ะ โอ้ย พี่น้อง นางงาม หลงอยู่ในป่าได้บ่เนี่ย คนน่ะ คนน่ะ เห็นบ่ ย่างขาวๆ คนน่ะ น้อง มาเบิ่งเห็ดเผิ้ง น้องจ๋า นี่ สุดยอดเลยพี่น้อง ไปพี่น้อง เบิ่งใกล้ๆ ดูใกล้ๆ นะจ๊ะ โดนกระต่ายกัดไปแล้วพี่น้องจ๋า นะ อุ้ย รู้สึกว่าข้อยเห็นอีกดอกนึงแล้วพี่น้อง ไปดูกันจ้ะ พี่น้องจ๋า เยอะมากเลย อุ้ย พี่น้องจ๋า ดูสิ น่ารักจังเลยเนี่ย เห็นไหม น่ารัก จุ๊บจุ๊บจิ๊บจิ๊บ พี่น้องจ๋า กระจุ๊บกระจิ๊บ เห็นบ่จ้า นี่ เห็ดเหมือนเห็ดตับเต่าเลยอะพี่น้อง ดูสิ นะ เยอะมากเลย เดินไปนี่ไม่ต้องมองยากเลยนะพี่น้อง เขาเยอะนะพี่น้องจ๋า ดูสิ สวยงามพระราม 9 เลยทีเดียวพี่น้องจ๋า บรรยากาศแดดดีๆ หนาวๆ พี่น้องจ๋า นะ ลูกถั่วลูกอะไร ลูกถั่วลูกอะไรก็ร่วงเต็มพื้นเลยพี่น้อง เห็นไหม เห็นลูกถั่วลูกอะไรไหม เขาเอาไปทำแยมทำอะไรลูกถั่วแบบเนี้ย แต่เขาไม่กินเอาละพี่น้อง อุ้ยพี่น่ะ มาแต่แนมทั้งพุ้นเลย แนมทั้งพี้พี่น้องจ๋า เห็นบ่ นี่พี่น้องดูสิ สวยจังเลยนะ เออ สวัสดีจ้ะลูกสาว เวียมนี่ have to เลยเนี่ย ตรงนี้ you see ไหมอ่ะ นี่เห็นบ่ เนี่ย มีสองอันเลย นาย คุณนายมาล่ะ คุณนายหนาวสั่นขี้มูกปิดๆ พี่น้องจ๋า นะ ไปดูกันต่อพี่น้องจ๋า อันนี้ก็คือเห็ดเผิ้ง เห็ดอะไรนะ เห็ดน้ำผึ้งพี่น้อง แต่ไม่แนะนำให้กินเพราะว่ามันจะมีพิษสะสม พิษสะสมพี่น้องจ๋า พี่นาหลายๆ เนาะพี่น้อง เขาชอบกินกันนะ คนไทยใช่เนี่ย พี่น้องจ๋า จะเบิ่งแหม ปื้ย พี่น้อง งามบ่จ๋า งามเนาะ เห็นบ่จ๋า สวยงามอลามตา อลังการล้านเจ็ด น้องจ๋า เขาไม่แนะนำให้กินกันนะ แต่กินก็กินได้ แต่มันจะมีพิษสะสมนะพี่น้อง มันจะมีรสขมหน่อยๆ นะ เอาไปต้มนานๆ นะ น้องเห็นบ่ พี่น้องจ๋า หลายๆ หลายๆ จ้า พี่น้อง พี่น้องจ๋า ย่างมาเจออีกแล้วดอกหนึ่งพี่น้อง ดูสิ เนี่ย ทำไมมีแต่เห็ดเผิ้งทั้งนั้นเลยพี่น้องจ๋า ดูสิ สวยงามพระราม 9 พี่น้องจ๋า เป็นดอกสีเหมือนกับใบไม้เลยนะ เรียกได้ว่าต้องดูดีๆ น่ะ พี่น้องจ๋า นะ นางงามหายไปเลยพี่น้องจ๋า ไปเดินต่อดีกว่าพี่น้องจ๋า ไป พี่น้อง พี่น้องจ๋า เจออีกแล้วนี่ไง อุ้ย ดอกสวยมาก พี่น้องดูสิ เว้าไปเดี๋ยวนี้ก็ตาก็แนมหาทางอื่นเลยจ้ะ พี่น้อง นี่ พี่น้องจ๋า อุ้ย สวย สวยหลายพี่น้องจ๋า จะเบิ่งแหมนี่เห็ดเผิ้ง อ่ะ ป่านี่คือมีแต่เห็ดเผิ้งจังซี่เนาะ มาหลายป่าหลายหม่องหลายแควหลายแนวหลายมุมพี่น้อง เห็นไหมพี่น้องจ๋า เนี่ยสวยๆ ทั้งนั้นเลยนะ นี่กับหญ้าเขียวๆ เนี่ย เข้ากันมากเลยพี่น้องจ๋า ดูสิ นะ เดี๋ยวดู เดี๋ยวมองหานางงามหายไปอีกแล้ว นางงามก็ย่างเข้า โอ้ย เห็นกบเต้นพร้อมพี่น้องจ๋า ไป เราไปดูกันต่อพี่น้องจ๋า สวยๆ เลยเห็ดเนี่ยนะ สวยจริงๆ เลย อะไรยังไงนะพี่น้องจ๋า สวยๆ จ้ะ ตั้งโตนโมดให้เบิ่งแหน่นะ เฮ้ย พี่น้อง นี่ๆๆๆ อุ้ย กำลังจ่มพอดีว่ามันคือบ่มีขึ้นโตนโมดเห็นแน่พี่น้อง นี่เห็ดอะไรจ๊ะ นี่พี่น้องจ๋า เห็นบ่จ้า น่าจะเป็นเห็ดน้ำหมากนะเนี่ยพี่น้องเนี่ย เห็นไหมพี่น้อง เห็ดน้ำหมากพี่น้องจ๋า นะพี่น้อง ข้อยเห็นอีกดอกหนึ่งพี่น้องจ๋า ห้ามเมา ห้ามเมา จะหมุนซ่าๆ พี่น้องจ๋า ผมจะสิเวียนหัว พี่น้อง พี่นะ ข้อยเห็นดอกหนึ่ง ใช่แล้วนางงามพี่น้องจ๋า พี่โตนโมดเลยพี่น้อง เห็นบ่ ตาเห็นของห่างแล้วไปพี่น้อง ผมเจ้า เพีย อุ้ย ตาดีคักพี่น้องจ๋า เห็ดผึ้งหวานพี่น้อง อุ้ย พี่น้องจ๋า จะเบิ่งแหม คักแท้พี่น้อง โอ้ย ปาสิโท พุทโธ พุทธัง กะละมังแตกโปะพี่น้องจ๋า จะเบิ่งเห็ดแต่ละดอกเนาะ มีแต่ดอกงามๆ พี่น้อง อวบๆ อันๆ เลยพี่น้องจ๋า เนี่ย โอ้ย เสี่ยงสายตามองดูก่อนจ้า จะได้เจออีกหรือเปล่าจ้า ย่างหาไปเรื่อยๆ พี่น้องจ๋าเนาะ เลิศอยู่ได้ล่ะเนาะ ได้หลายหม้อแกงแล้วเด้อพี่น้อง นี่ เห็นบ่นี่ อุ้ย สวยๆ ขออนุญาตอันถ่ายรูปเพิ่นนะจ๊ะพี่น้อง มันสวยอีหลี เบิ่งแหม เบิ่งผิวอันนั้นเขาแหม แข็งตึงๆ เลยพี่น้อง แข็งปึ้งๆ เลย เห็นบ่จ้า เอามาฝากพี่น้อง โอ้ย มันซ่อนเด้ นางงามบ่กล้ากินเห็ดนำข้อยพี่น้องจ๋า ข้อยก็บ่กล้ากินบ่ได้ นางงามบ่กล้ากินนำเนาะ พี่น้องจ๋า มักเก็บ มักเบิ่ง มักพามาเบิ่งพี่น้อง เห็ดผึ้งหวานเด้อ ขาวๆ แบบนี้พี่น้อง เลิศ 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 เป็นครั้งแรกที่เห็นในป่านี่พี่น้อง มาหลายเทื่อละ เพิ่มเคยพ้อพี่น้องจ๋า เห็นบ่ สวยนะ โอ้ย ขอให้นางสะออนโดนๆ ก่อนพี่น้องจ๋า เห็ดจ้ะ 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 เห็ด เอาปกไว้ที่เก่า อ่ะ ลูกหล่า เจอกันปีหน้านะจ๊ะลูกจ๋า ไป พี่น้อง ย่างมาเห็นหลายดอกมันเน่าแล้วแหม เห็นบ่ เห็นบ่น่ะ หลายดอกแล้วมันเน่า อุ้ย นก พี่น้องจ๋าเนาะ บ่ได้ถ่ายให้เบิ่งเพราะมันเน่าพี่น้องจ๋า นะ ไปดูต่อ พี่น้อง พี่น้องจ๋า ข้อยมาเจอแม่เห็ดอีกแล้ว พี่น้องจ๋า แม่เห็ด พี่น้องจ๋า นี่ๆๆๆ โอ้ย เฒ่าแล้ว โอ้ย หนามก็บ่หนามพี่น้อง จะเบิ่ง ใส่ละอีนางงามหายไปแล้วพี่น้องจ๋า เอิ้นหากันบ่พ้อดอก หลงป่าอยู่ไสบ่นี่ พี่น้องจะเบิ่งแหม ใหญ่บ่จ้า เห็ดผึ้งขมเด้เนี่ยเนาะ แม่นบ่ เห็ดผึ้งหยังพี่น้องจ๋า อุ้ย หนาม เฒ่าแล้วพี่น้อง มีคนมาเห็นเนาะ มีแต่ข้อยกับนางงามเนี่ยตัวมาสรรหาให้พี่น้องเจ้าเบิ่ง พวกหมู่เจ้าพี่น้องจ๋า เห็นบ่จ้า คักเนาะจ้ะเนาะ พุ้นน่ะ ขามันขึ้นลาหมดแล้ว มันเฒ่าพี่น้องจ๋าเนาะ พามาเบิ่งจ้ะ โอ้ย กระตงกระต่ายก็บ่มีมากินติ เสียดายเนาะพี่น้องเนาะ งามบ่จ้า มีแต่ดอกงามๆ เลยที่เห็นมานี่เนาะ สุดยอดอีหลีเลยพี่น้องจ๋า ไปต่อ ไปต่อพี่น้องจ๋า ดอกใหญ่คัก พี่น่ะเห็ดน้ำหมากก็หลายเด้เนาะ เห็ดน้ำหมากแหม เห็นบ่ เห็ดน้ำหมากพี่น้อง เห็ดน้ำหมากก็หลายเด้อจ้ะเด้อ สุดยอดอยู่ สุดยอดอยู่มื้อนี้ ไคอยู่ นึกว่าแต่สิบ่ได้เห็ด อันนี้ก็เน่าถิ่มแล้วนี่ เนี่ย เสียดายเนาะ จะว่าเน่าถิ่มหมดละ บ่มีคนมาเห็นพี่น้อง พี่น้อง นี่เห็ดพิษเด้อจ้ะเด้อ เห็ดสวยมรณะพี่น้องจ๋า อย่าไปเก็บเด้อจ้ะ นี่เห็ดพิษสีแดงๆ นี่จ้ะ เกิดใกล้ๆ ไผก็บ่ต้องไปเก็บเด้อพี่น้อง 3-4 ว่าบ่ต้องเก็บเลยจ้ะ เดินไปอีกสัก 10 เมตรแล้วค่อยเก็บเด้อจ้ะพี่น้อง มันมีสปอร์ขาวๆ ข้างบนเห็นไหม มันปลิวเป็นอากาศไปจับเห็ดตัวอื่นพี่น้องจ๋า เป็นพิษหมดเลยเด้อจ้ะเด้อ ระวังไว้เด้อจ้ะ โอ้ my goodness วิม come go look see เห็ดอะไรเนี่ย พี่น้อง มาเบิ่งเห็ดจ้า เห็ดอะไรนี่วิม ทำไมจะใหญ่ขนาดนี้ ข้อยคิดว่าน่าจะเป็นเห็ดอันนั้นเด้พี่น้องเนาะ อันเห็ดอะไรนะ วิม เห็ดออ oyster น่ะ นะ Swamp. Swamp, yes. พี่น้องเจ้าเบิ่งแหม พี่น้องจ๋า ข้อยก็บ่เคยเห็นเด้อจ้า คันสิใหญ่ปานนี้ นี่มือข้อยพี่น้องเห็นบ่ มือข้อยก็กลายเป็นสีแดงหมดแล้วพี่น้องจ๋า โอ้ย ใหญ่คักใหญ่แน่พี่น้องจ๋า เจ้าเบิ่งแหม เดี๋ยวข้อยขอถ่ายรูปก่อนเด้อจ้า พี่น้อง คันสิใหญ่ปานนี้สิถ่ายรูปไปฝากพี่น้องก่อนเด้อจ้า พี่น้องจ๋า ป๊าด พี่น้องล่ะ คือสิใหญ่ดอก ใหญ่ดอกโพ ส้วมหนึ่งซุ่มหนึ่งเนี่ยคงสิเก็บได้อันอะไรนะพี่น้องจ๋า ข้างทางนะ ใต้ต้นไม้นะพี่น้องนะ คงจะเรียกได้ว่าเก็บอะไรนะ เนี่ย พี่น้อง เต็มหม้อเลยพี่น้องจ๋า ดอกเห็ด เห็ดน้ำผึ้งหรือเปล่านะ นะพี่น้องนะ ใครรู้จักบอกข้อยแหน่นะจ๊ะ นะ เห็นเขาเก็บไปกินอยู่มั้งนะ ไม่แน่ใจพี่น้องจ๋านะ ยังไงก็ใครรู้ก็บอกกันเด้อจ้ะเด้อ เห็ดดอกนี่คักแน่คักแน่พี่น้องจ๋า จะเบิ่งแหม เนาะจ้ะพี่น้องจ๋า ดอกใหญ่คักใหญ่แน่อีหลี ปีที่แล้วดอกบ่ใหญ่ปานนี้แหม แต่ว่ามันดอกเยอะนะพี่น้อง แต่ปีนี้ดอกใหญ่จ้ะ ไปไปพี่น้อง ไปเบิ่งต่อพี่น้องจ๋า เป็นจั่งใดพี่น้อง สำหรับคลิปนี้ที่พามาชมนะพี่น้องจ๋า นี่บรรยากาศใบไม้ร่วงแดงๆ อะไรนะ แดดกำลังทอแสง แล้วก็มีเห็ดอยู่ข้างล่างพี่น้องจ๋า ยังไงก็ถ้าชอบคลิปเก็บเห็ดดูเห็ดแบบนี้ก็อย่าลืมกดไลค์กดติดตามพี่น้อง เว้าไปข่อยนี่กะ เห็นบ่ ไอควันไอออกปากข่อยพี่น้อง หนาวพี่น้องจ๋า แล้วก็ต้นไม้ก็แดงสวยนะพี่น้องเนาะ เนี่ยเอามาฝากกันพี่น้องจ๋า นี่แดงๆเลยนะ เนี่ยแดงๆเต็มไปหมดเลยจ้ะพี่น้องจ๋า เห็นไหม ดอกไม้เนี่ยแดงๆเต็มไปหมด เอามาฝากพี่น้องจ๋า คันมักคลิปแบบนี้ก็อย่าลืมกดไลค์กดติดตามเป็นกำลังใจด้วยจ้ะเด้อ คันบ่มักก็กดบ่ไลค์ ยังไงก็เจอกันคลิปหน้าว่าจะพาไปดูเห็ดอะไรที่ไหนยังไงพี่น้องจ๋า ปีนี้เห็ดแรงด้วยจ้ะพี่น้องจ๋า แล้วก็ออกช้ากว่าทุกปี เจอกันใหม่เด้อพี่น้อง ยังไงก็อยู่ดีมีแฮงทุกท่าน เจอกันใหม่คลิปหน้า สวัสดีจ้ะ บ๊ายบาย ไปเลยจ้ะพี่น้องจ๋า บ๊ายบาย จุ๊บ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  Offer my coat, drive you home, let you know you're not alone. Offer my coat, drive you home, let you know you're not alone. You're not alone. You're not alone.